스캠코인 연루 이후 거듭된 거짓말이 드러나면서 구독자 200만에서 40만이 빠져버린 오킹. 최근 절친이었던 위너즈 최승정 대표, 연일 오킹의 거짓말과 이중성을 폭로하고 나섰는데요. 넷플릭스 인플루언서 프로그램 스포일러 문제까지 해명하지 않고는 못 견딜 정도였을 텐데요. 결국 눈물의 해명 영상을 또 찍었습니다. 방송 내내 죄송하다, 거짓말 안 하려 했는데 6년간 보여드린 모습이 진짜라고 생각했는데 후회스럽다. 눈물은 잘 보이지 않지만 오열의 연속. 그런데 그때 여동생과 경찰이 들이닥쳤습니다. 행여나 오빠가 극단적 선택을 할까봐 경찰을 대동한 것인데요. 남매는 부둥켜 안고 울고 경찰은 147만원짜리 에르메스 슬리퍼를 신은 채 난감한 표정. 방송을 끄라고 하자 끄는 법을 모른다는 43만 유튜버 오킨. 결국 경찰이 꺼버리고 종료되었는데요. 해명하면 할수록 어째 좀